އައިޝަތު ވަފިއްޔާ، ގާފްރަންދިލިގެ. މައްސަލައިގައި ބައިވެރިވެވަޑައިގަންނަވާ ފަރާތްތަކުން ތަޢާރަފް ދެއްވާ ފުރުޞަތު. އިސްތިއުނާފް ކުރާ ފަރާތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިސްތިއުނާފް ކުރާ ފަރާތުން ބަދަލުގަ މުޙައްމަދު ރިޒާ، އައިޑީ ކާޑް ނަންބަރު A080009. އަޅުގަނޑު މިވަގުތު މިހިރީ ވެރިރަށް މާލޭގަ އަޅުގަނޑު މަސައްކަތް ކުރާ އޮފީހުގަ. އިސްތިއުނާފް ރައްދުވާ ފަރާތް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި އަޅުގަނޑަކީ އަބްދުﷲ ޝާއިރު. އަޅުގަނޑު މި ތަމްސީލު ކުރަނީ ދައުވާ ލިބޭ ފަރާތް، އެއީ ވަފިއްޔާ އަދި ޔުމްނާގެ ބަދަލު އަބްދުﷲ ޝާއިރު. މި މައްސަލަ ނިމުމަށްޓަކާ އަޅުގަނޑު މެދުގެ ޝަރީއަތު މަޖިލިސް ކުރިއަށް މިގެންދަނީ. މައްސަލަ ނިންމާ ދޫކުރާ ރިޕޯޓުގަ މި ތަފްސީލްތައް ބަޔާންކޮށްފަ އޮންނާނެ ގޮތުން ފުރަތަމަ މައްސަލާގެ ތަޢާރަފް އަދި މައްސަލާގެ ކަން ހިނގާ ދިޔަ، ކަން ހިނގާފައިވާ ގޮތް ބަޔާންކޮށްފަ އޮންނާނެ. ފެމިލީ ކޯޓުން މައްސަލަ ނިންމި ގޮތް އޮންނާނެ ބަޔާންކޮށްދީފަ. އަދި އޭގެ އިތުރުން އިސްތިއުނާފީ ނުކުތާތައް ހުށަހެޅި ގޮތަށް ބަޔާންކޮށްފަ އޮންނާނެ. އިސްތިއުނާފް ކުރާ ފަރާތުން ދެއްކި ވާހަކަތައް ޚުލާޞާ ގޮތެއްގަ، އަދި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ރައްދުގެ ގޮތުން ދިން ވާހަކަތައް ވެސް ބަޔާންކޮށްފަ އޮންނާނެ. އެއަށްފަހު ޝަރީއަތަށް ފާހަގަކުރެވުނު ކަންކަން އަޅުގަނޑު ދަންނަވާލާނަން. މި މައްސަލަޔާ ގުޅިގެން ފެމިލީ ކޯޓުގެ ނަންބަރު 2/FM-C/2021 ޤަޟިއްޔާ ނިމުނު ގޮތުގެ ރިޕޯޓަށާ، އެ މައްސަލަ އިސްތިއުނާފް ކުރުމަށް އިބްރާހިމް ޝާހީންގެ ފަރާތުން ހުށަހަޅާފައިވާ ނުކުތާތަކަށާ، އެ ނުކުތާތަކާ ގުޅިގެން ދެފަރާތުން ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލީހުގަ ދައްކާފައިވާ ވާހަކަތަކަށާ، މައްސަލަޔާ ގުޅުންހުރި އެންމެހާ ލިޔުންތަކަށް ބަލާއިރު އަންނަނިވި ކަންކަން ޝަރީއަތަށް ފާހަގަކުރެވޭ. އިސްތިއުނާފްކޮށްފައި މިވާ މައްސަލާގަ ކުދިންގެ މަންމަ އަދި މާމަ ފެމިލީ ކޯޓަށް މައްސަލަ ހުށަހަޅާފައިވަނީ ކުދިންނަށް ޒިޔާރަތްކޮށް އަދި އެ ދެކުދިންނަށް ޒިޔާރަތްކުރުމަށް ލިބިދޭންޖެހޭ ފުރުޞަތުތައް ދެކުދިންގެ ބައްޕަ ހިފަހައްޓާ، އެ ދެކުދިންނަށް ގާނޫނުން ކަށަވަރުކޮށްދީފައިވާ އެ ދެކުދިން ހެދިބޮޑުވުމަށް ބޭނުންވާ ރައްކާތެރިކަމާ އަޅާލުން އެ ދެކުދިންގެ އާއިލާގެ ފަރާތުން ލިބުމުގެ ހައްގާ، އެ ދެކުދިންގެ މަންމަޔާ ގަވާއިދުން ގުޅުން ބާއްވާ ބައްދަލުކުރުމުގެ ހައްގު އެ ދެކުދިންގެ ބައްޕަ ހިފަހައްޓަމުން ދާތީ، އެކަމަށް ޝަރުއީ ހައްލެއް ހޯދުމަށްޓަކާ. ފެމިލީ ކޯޓުގަ މި މައްސަލަ ހިނގިއިރު، ބޭއްވުނު ސުލްހަ މަޖިލީހުގަ ދެފަރާތާ ވާހަކަ ދައްކައިގެން، ދެފަރާތް އެއްބަސްވާ ހައްލަކަށް ވާސިލުވުމަށް މަސައްކަތް ކުރެވުނު ނަމަވެސް، ދެފަރާތުގެ ހުރި ހިތްހަމަނުޖެހުންތަކާ ހުރެ ދެފަރާތް އެއްމަޖިލީހަކަށް ހާޒިރުކޮށް، ސުލްހަ މަޖިލިސް ހިންގުމުގެ ބަދަލުގަ ހިންގާފައިވަނީ ދެފަރާތް ވަކިވަކިން ހާޒިރުކޮށްގެން. ސުލްހަ މަޖިލީހުގަ ދެފަރާތް އެއްބަސްވާ ހައްލަކަށް ވާސިލުވެފައެއް ނުވޭ. އެހެންކަމުން ސުލްހަ މަޖިލީހުން ނިންމާފައިވަނީ ދެފަރާތުގެ ހުށަހެޅުންތަކަށް ބަލާ އެ މަޖިލީހަށް ފެންނަ އެންމެ މަސްލަހަތު ބޮޑު ގޮތަކަށް. އިސްތިއުނާފް ކުރާ ފަރާތުން ފުރަތަމަ ނުކުތާގަ މައިގަނޑު ގޮތެއްގަ ފާހަގަކުރަނީ ފެމިލީ ކޯޓު މި މައްސަލަ ނިންމާފައިވަނީ ގާނޫނު ނަންބަރު 19/2019 ކުޑަކުދިންގެ ހައްގުތައް ރައްކާތެރިކުރުމުގެ ގާނޫނުގެ 8، 10، 34، 39، 41 އަދި 46 ވަނަ މާއްދާއާ ޚިލާފަށްކަމަށް. މި މާއްދާތަކުގެ އަލީގަ ފާހަގަކުރަނީ ކުދިންނާ ގުޅޭ ކަންކަމުގަ ކަންކަން ނިންމަންވާނީ އަބަދުވެސް ކުއްޖާގެ މަސްލަހަތަށް އިސްކަންދީގެން ކަމަށް. މިގޮތުން ކުދިންނާ ބައްދަލުކުރުމަށް އޮންނަ ދުވަސްތަކުގަ ކުދިންނާ ބައްދަލު ނުކުރެވި ދަނީ ކޮވިޑް-19ގެ ސަބަބުން ސަރުކާރުގެ ސިއްހީ ދާއިރާއިން އަޅާފައިވާ ފިޔަވަޅުތަކުގެ ސަބަބުން ކަމަށް އިސްތިއުނާފް ކުރާ ފަރާތުން ފާހަގަކުރޭ. އެއްވެސް ހާލެއްގަ އެއީ އިސްތިއުނާފް ކުރާ ފަރާތުން ކުރިމަތި ކުރުވި ހުރަހެއް ނޫން ކަމަށް ފާހަގަކުރޭ. އިސްތިއުނާފް ކުރާ ފަރާތުން ފާހަގަކޮށްފައިވާ މިކަންކަމަށް ބަލާއިރު، ކޮވިޑް-19ގެ ހާލަތަކީ މުޅި ދުނިޔެއިންހެން ކުރިމަތިވި ވަބާއެއް. އިސްތިއުނާފް ކުރާ ފަރާތުން ބުނެފައިވަނީ ކުދިންނާ އިސްތިއުނާފް ރައްދުވާ ފަރާތްތަކަށް ބައްދަލުކުރެވިފަ ނުވަނީ ކޮވިޑް-19އާ ގުޅިގެން ސަރުކާރުން އަޅާފައިވާ ފިޔަވަޅުތަކުގެ ސަބަބުން ކަމަށް. މި ވާހަކަޔަށް ބަލާއިރު، ކޮވިޑް-19ގެ ސަބަބުން ކުރިމަތިވާ ހުރަހަކީ ހަމައެކަނި ވަރިވެގެން އުޅޭ ކުދިންގެ މައިންބަފައިންނަށް ކުރިމަތިވާނެ ހުރަހަކަށް ވެގެން ނުވާނެ. ކޮވިޑް-19ގެ ސަބަބުން ކުރިމަތިވާ ހުރަހަކީ ކުދިންގެ ރައްކަލަކަށް ކުދިންނާއި ބައްދަލު ނުކުރުން ކަމަށް ވާނަމަ، އެ ހުރަސް ކުދިންނާއެކު ދިރިއުޅޭ މައިންބަފައިންނަށް ވެސް އޮންނާނެ. ވީމާ ކުދިންނާ ބައްދަލު ކުރުން ކޮވިޑް-19އާ ގުޅުވާ ހުރަސްއަޅާ އިއްލަޔަކީ ކުދިންގެ މައިންބަފައިން ވަރިވެގެން ތިބުން ކަމަށް ވުމަކީ ގަބޫލު ކުރެވޭ ކަމެއް ނޫން. ކުދިންނާ ބައްދަލުކުރަންޖެހޭ ގަޑިތަކުގަ ކުދިންގެ މަންމައަށް އެކުދިންނާ ބައްދަލު ނުކުރެވެނީ ކޮވިޑް-19ގެ ހާލަތާ ގުޅިގެން ސަރުކާރުން އަޅާފައިވާ ފިޔަވަޅުތަކާ ގުޅިގެން ކުދިންގެ މަސްލަހަތަށް އިސްކަން ދީގެން ކަމަށް އިބްރާހިމް ޝާހީން ބުނެ ދައްކާފައިވާ ވާހަކަތަކަކީ ހަމަޖެހޭ ވާހަކަތަކެއް ނޫން. ސަބަބަކީ ކޮވިޑް-19ގެ ހާލަތުގަ ސަރުކާރުން އަޅާފައިވާ ފިޔަވަޅުތަކާ އެކުވެސް އިބްރާހިމް ޝާހީނަށް އެކުދިންނާ ބައްދަލުވެ އުޅުން ހުރަސް އަޅާކަން ބުނެދެވިފަ ނުވާތީ. އިބްރާހިމް ޝާހީނަކީ ކޮވިޑް-19އާ ގުޅިގެން ކުދިންނަށްޓަކާ އެއްވެސް ތަނަކަށް ނުގޮސް ހަމައެކަނި ގޭގަ ބަނދެވިގެން ހުންނަ ބަފައެއްކަން އެނގޭކަށް ނެތް. ވީމާ ދަރިންނާ ވަކިން އެހެން ގެއެއްގަ އުޅޭ މައެއްގެ ކިބައިން އެކުދިންނާ ބައްދަލު ކުރާއިރު އެ ބަލި ޖެހިދާނެ ކަމަށް އޮންނަ ބިރު ކުދިންނާ އެކުގަ ދިރިއުޅޭ ނަމަވެސް އެގެއިން ބޭރަށް ގޮސް ހަދާ ބަފައެއްގެ ކިބައިން ވެސް އޮވެދާނެ ކަމުގެ ފުރުސަތު އެބައޮތް. ދެފަރާތުން ދެއްކި ވާހަކަތަކުން ފާޅުވާ ހަގީގަތަކީ، އިސްތިއުނާފް ރައްދުވާ ފަރާތްތަކުން ކުދިންނާ ބައްދަލުކުރުމަށް ހަރުދަނާ ސަބަބެއް ނެތި އިބްރާހީމް ޝާހީން ހުރަސްތަކެއް މެދުވެރި ކުރުވާފައިވާކަން. އަދި މިކަން ކޮށްފައިވަނީ ކުދިންގެ މަސްލަހަތަށް އިސްކަން ދީގެން ނޫންކަން. ދަރިންގެ މަސްލަހަތަކީ ނާދިރު ހާލަތެއްގަ މެނުވީ ދަރިންނާ މައިންބަފައިންނާ ބައްދަލުވެ ވާހަކަދައްކާ ހީލާ ސަމާސާކޮށް މައިންބަފައިންގެ ލޯތްބާ ކުލުނާ އަޅާލުން އެކުދިންނަށް ލިބޭކަމުގެ އިހްސާސް އެކުދިންނަށް ލިބޭނެ ގޮތަކަށް ކަންކަން ބައްޓަންވެގެން ދިޔުން. ހާއްސަކޮށް މައިމީހާގެ ކިބައިން މިބުނި ކަންކަމަށް ޅަކުދިން ހިތްއެދި ގޮވާނެ ކަމީ ގިނަ ބަސްތަކަކުން ބަޔާން ނުކުރިޔަސް، ތަބީއަތުން އުފެދިފައިވާ ފިތުރީ ސިފައެއްކަން އެނގޭނެ. ދެމަފިރިޔަކު ވަރިވެގެން އުޅެން ޖެހޭ ހާލަތުގަ ދަރިންނާ މައިންބަފައިންނާ ދެމެދު އޮންނަން ޖެހޭ މި ގުޅުމުގެ މައްޗަށް އެ ދެމީހުންގެ ދެމެދުގަ ހުރި އަމިއްލަ ޒާތީ އެކި ކަންކަން އިސްކުރެވި، އެ މޫނު އެކުދިންނަށް ދެއްކޭނަމަ، އެއީ ކުދިންގެ މަސްލަހަތާ ގުޅުވޭނެ ކަމަކަށް ނުވާނެ. އާޚިރުގަ އެ ދެކުދިންގެ މައިންބަފައިންކަމުގަ މި ދެމީހުން ހިމެނިގެން ގޮސްފާ މިއޮތް ހަގީގަތް ދުނިޔެ އަބަދަށް އެގޮތުގަ އޮންނާނެ. ދަރިންނާ މައިންބަފައިންގެ ގުޅުމަކީ ވަކި ސަފްހާއެއް، ދެމީހުންގެ އަމިއްލަ ޒާތީ އުޅުންތަކާ ގުޅުންތައް އޮންނަ ގޮތަކީ އެހެން ސަފްހާއެއް. އެ ދެބަޔަށް ވަކިކުރަން އެނގެން ޖެހޭ. ދިވެހި ޖުމްހޫރިއްޔާ ގާނޫނު އަސާސީގެ 42 ވަނަ މާއްދާގެ ށަވިޔަންޏަށް، ގާނޫނު ނަންބަރު 13/2010، ދިވެހިރާއްޖެ ފަނޑިޔާރުން ގާނޫނުގެ 5 ވަނަ މާއްދާގެ ހ އަދި ށަވިޔަނީގެ 1 ވަނަ ނަންބަރާ އެއްގޮތަށް އަމަލު ކުރެވިފާ ނުވާކަމަށް ބުނެ ހުށަހެޅޭ ނުކުތާއަކީ މި ކޯޓަށް ބަލައިގަނެވޭ އިސްތިއުނާފީ ނުކުތާއެއް ކަމަކަށް ނުދެކެން. ގާނޫނު ނަންބަރު 13/2010، ދިވެހިރާއްޖޭ ފަނޑިޔާރުންގެ ގާނޫނުގެ 5 ވަނަ މާއްދާގެ ށަވިޔަނީގެ 1 ވަނަ ނަންބަރާ 3 ވަނަ ނަންބަރާ ޚިލާފަށް ފެމިލީ ކޯޓުން މައްސަލަ ނިންމާފައިވާ ކަމަށް ބުނެ ހުށަހެޅޭ ނުކުތާއަށް ބަލާއިރު، ގާނޫނު ނަންބަރު 13/2010، ދިވެހިރާއްޖޭ ފަނޑިޔާރުން ގާނޫނުގެ 5 ވަނަ މާއްދާގެ ށަވިޔަންޏަކީ، އެ މާއްދާގެ ހ ގައި ވާގޮތަށް ފަނޑިޔާރުން ފަނޑިޔާރުކަމުގެ މަސްއޫލިއްޔަތު އަދާކުރުމުގައި ރިއާޔަތްކުރަންވާނެ ކަންކަން ބަޔާންކުރާ އަކުރެއް. އެހެންކަމުން އެ ނުކުތާއަކީ އިސްތިއުނާފީ ނުކުތާއެއްގެ ގޮތުގައި ބަލައިގަނެވޭނެ ނުކުތާއެއް ނޫން. މައްސަލައިގެ ހުކުމް. ދެންފަހެ ބަޔާންވެދިޔަ ސަބަބުތައް އެހެން ހުރުމުން، ފެމިލީ ކޯޓުގެ ނަންބަރު 2/FM-C/2021 ގަޒިއްޔާއިން އިސްތިއުނާފު ކުރުމަށް އެދި، އިބްރާހީމް ޝާހީންގެ ފަރާތުން ހުށަހަޅާފައިވާ ނުކުތާތަކުގެ މައްޗަށް ބިނާކޮށް، އެ ގަޒިއްޔާގެ ހުކުމަށް އެއްވެސް ބަދަލެއް ގެންނާނެ ތަނެއް ނެތްކަމަށް ކަނޑައަޅާ، މި ގަޒިއްޔާ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގައި ބެލި ފަނޑިޔާރުންގެ އިއްތިފާގުން ހުކުމްކޮށްފިން. މިހާ ހިސާބުން މި މައްސަލަ މި ކޯޓުން ބަލާ މި ނިމުނީ. މިއަދުގެ ޝަރީއަތު މަޖިލިސް ވެސް މި ނިމުނީ. ވައްސަލާމް.